하늘이 나에게 주는 조언입니다. 4개의 카드 중에 하나를 골라주세요. 셋, 둘, 하나. 1번 카드. 내가 하면 좋을 것 같다고 생각되는 일이 있다면 고민하거나 비교하지 말고 실천으로 옮기라고 합니다. 좋은 결과가 있을 거라고 합니다. 2번 카드. 미래를 위해서 해야 할 일이 있다면 하기 싫은 부분이라도 먼저 시작해야 한다고 합니다. 3번 카드. 열정을 가지고 열심히 하고자 하는 일에 집중을 하는 습관을 들이면 좋다고 합니다. 4번 카드. 많은 생각을 하기보다 잘하려고 노력하기보다 즐긴다는 마음으로 가면 오히려 더 잘 된다고 합니다.